హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. నా ప్రీవియస్ వీడియో కంటిన్యూషన్ నేను అప్లోడ్ చేస్తున్నాను. ఇది వైజాగ్ వెళ్ళని చెప్పాను కదా. ఈ డే ఏంటంటే వైజాగ్లో మేము కైలాసగిరి అండ్ ఋషికొండ బీచ్ రెండు విజిట్ చేసామన్నమాట. సో ఆ వీడియో అనేది నేను షేర్ చేసుకుంటున్నాను. ఇక్కడ ఋషికొండ బీచ్లో షిప్ అనేది ఒకటి ఉంది, అదొకటి షూట్ చేశాను. అండ్ ఇక్కడ ఏంటంటే కైలాసగిరి ఒకటి మీతో నేను చూపిస్తున్నాను. కైలాసగిరిలో ఏంటంటే రోప్వే అండ్ ఇంకొకటి వచ్చేసి ట్రైన్ మాట. ఈ రెండు చూసాం మేము విహాన్ని తీసుకొని. ఇక్కడ వచ్చేసి కొన్ని ఫిలిం స్పాట్స్ అవి ఉన్నాయి, ఫిలిం షూటింగ్ అవి కూడా కొంచెం మీతో నేను షేర్ చేశాను. మ్యాక్సిమం వైజాగ్ అందరికీ తెలిసే ఉంటుంది, కానీ సంక్రాంతి వల్ల ఏంటంటే విజిటర్స్ వాళ్ళు చాలామంది ఉన్నారు. క్రౌడ్ అయితే చాలా ఎక్కువ ఉంది. బాగా ఎంజాయ్ చేసాం. వీడియో కంటిన్యూ అవుతుంది, చూసేయండి. షిప్కి వెళ్దాం. చెప్పులు వేసుకో, గాజు పెంకులు గుచ్చుకుంటాయి. వైజాగ్లో ఋషికొండ బీచ్లో ఉన్నాను. మొన్న తుఫాన్కి బంగ్లాదేశ్ నుంచి షిప్ కొట్టుకొచ్చింది అన్నారు కదా. సో షిప్ అయితే ఇదే మీకు అందరికీ నేను షూట్ చేస్తున్నాను. ఇక్కడ సంక్రాంతి వల్ల ఏంటంటే చాలామంది విజిటర్స్ అయితే ఉన్నారు మొత్తం ఇక్కడ చూడడానికి. మీరు చూడండి ఎంతమంది ఉన్నారు.
ఫుల్ అంతా తిరిగేసిన తర్వాత లంచ్కి మేము కామత్ హోటల్కి వచ్చాము. ఇక్కడ ఫుడ్ అది చాలా బాగుంది. వెజ్ అండ్ నాన్ వెజ్ రెండు ఉంటాయి. చాలా టేస్టీగా అయితే ఉన్నాయి. సంక్రాంతి కాబట్టి సో ఇక్కడ బొమ్మల కొలువు అనేది పెట్టారు వాళ్ళు. స్టార్టింగ్లోనే బొమ్మల కొలువు ఉంది, చాలా బాగుంది. అండ్ ఇక్కడ వచ్చేసి రియల్ ఫ్లవర్స్ మాట, అవి కూడా చాలా బాగున్నాయి. లంచ్ అనేది కంప్లీట్ అయిపోయిన తర్వాత నెక్స్ట్ విజిటింగ్ వచ్చేసి మాకు TU-142 ఎయిర్క్రాఫ్ట్ మ్యూజియం ఒకటి విజిట్ చేసాము. చాలా బాగుంది. మొత్తం ఏరోప్లేన్స్ ఇంటీరియర్ లోపల ఎలా ఉంటుంది ఏంటి, యుద్ధ విమానాలు లోపల ఎలా ఉంటాయి, సోల్జర్స్ ఎలాగా ఉంటారు, అక్కడ సిట్టింగ్ అరేంజ్మెంట్ ఎలా ఉంటుంది, అండ్ బాంబ్స్ ఒక్కొక్కటి ఎంతెంత ఉంటాయి అన్నీ మొత్తం క్లియర్గా ఒరిజినల్వి అయితే పెట్టారు. మాస్క్ లేనిదే నో ఎంట్రీ మాట. సో చాలా బాగుంది. ఇక్కడ టికెట్ ఉంటుందన్నమాట. ఫర్ చైల్డ్ వచ్చేసి అడల్ట్ వచ్చేసి 70 అండ్ చిల్డ్రన్ వచ్చేసి 50 అలాగా. మొత్తం నావీకి సంబంధించి అన్నీ చాలా బాగుంది. చూడవలసిన ప్లేస్ మాట. ఈసారి ఎవరైనా కనుక వెళ్తే మస్ట్ విజిట్ అయితే చేయండి.
సో గైస్, ఇక్కడితో మా సంక్రాంతి సంబరాలన్నీ ముగిసిపోయినాయి. మీకు నేను వీడియోస్ అన్నీ షేర్ చేసుకున్నాను. కొంచెం లేట్ అయింది, ఏమనుకోకండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి కింద కమెంట్ చేయండి. కొత్తగా నా ఛానల్ ఎవరైనా చూసినట్టయితే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.